嘅食嘅。好，今次又開兩口啦。要有號碼先係有獎啊！これすぐ見てねえよね。いやもう本当映画化したんですけど。そうなんだ。大丈夫。あんまりしないね。大丈夫。なんかあったら言って。我一號嚟睇下。哦，いいよいいよ。啊，好我拿吧。唔該，OK，thank you。 OK，you need one。 OK，thank you。好，細佬先，又係鞋網，又係鞋店啊，睇下有冇黑列出到嚟先。好啦，唔緊要。好啦，冇咁快。もうないっすよね。好啦，咁晒。哦，thank you。 Thank you。如果大家鍾意我拍嘅福袋片呢，咁記得就讚好分享啦。